హాయ్ అండి, వెల్కమ్ టు జంజీ ఎలక్ట్రానిక్స్. ఈ రోజు విజయవాడలోని బీసెంట్ రోడ్ నుంచి ఒక కస్టమర్ కెమెరా రిక్వైర్మెంట్ ఉందని మనల్ని కాంటాక్ట్ అయ్యారు. మనం సైట్ విజిట్ చేసి వాళ్ళ రిక్వైర్మెంట్ బట్టి వాళ్ళకి CP+ నుండి CP-Z4 5Q అనే వైఫై కెమెరా సజెస్ట్ చేసాము. అలాగే ఇన్స్టలేషన్ కూడా చేసాము. ఈ కెమెరా 360 degrees రొటేట్ అవుతుంది, 2-way ఆడియో ఉంటుంది, నైట్ టైం కూడా కలర్ లో రికార్డ్ చేస్తుంది. అలాగే ఇది IP67 వెదర్ ప్రూఫ్ తో వస్తుంది. సో మీకు ఇలాంటి కెమెరాస్ ఎవరికైనా కావాలి అంటే డిస్ప్లేలో కనిపిస్తున్న నెంబర్ కి కాంటాక్ట్ అవ్వండి.